আজি আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ফেসবুক পেজ এহানর মাধ্যমে আমার সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজে এবং বিশেষ করে মেহেরপুরর পূর্ব কচুদরমে আমি হংকরেছি রামগোপাল একাডেমি স্কুলগর সম্বন্ধে কথাহান দুহান আমি আজি মাতানির কা বুলিয়া আইলাং। আজি 2024 ইংরেজির এইচএসএলসি পরীক্ষার আসামর সেবার মারফতে যেহান নিকুলিল, এহানাত আমার রামগোপাল একাডেমি পূর্ব কচুদরম স্কুলগ, যেগো আমি প্রতিষ্ঠা করেছি, এগো 100% ছাত্র পাস করেছি, 100% পাস করেছি এবং থার্ড ডিভিশন আগৌ নেই। আমারতা নিয়ামপারা দুঃখর খবরহান যে এ অঞ্চল এগত আমি স্কুল এগো করেছি। এই স্কুল এগো আমার বিষ্ণুপ্রিয়া মণিপুরী শৌসুমারা যেতা অর্থনৈতিকভাবে দুর্বল এবং যেতাই কম খরচে হবা শিক্ষা পানা পাকা বুলিয়া আমার এ রামগোপাল একাডেমি এগো আমি প্রতিষ্ঠা করেছিগো। এ রামগোপাল একাডেমি এগত অনেক শৌ আমি বিনা খরচেও পাস করে দিছিলাং, পাকরুয়াছি সুযোগ দিছিলাং এবং যেতা যেতা আনএমপ্লয়েড মানু আছি, তানু উচ্চ শিক্ষার, ইংরেজি শিক্ষার এহান পাকা বুলিয়া তানুরও আমি অনেক কনসেশনের মাধ্যমে আমি পাকরুয়া নিয়ারগা। এসাদে করিয়া আমি যেদিনেত্ত স্কুল খুলেছি, দিনেত্ত আমি যেগরে যেসাদে পারিলু সাদে পাং করিয়া আমি স্কুল এগো চালিয়া যিয়ারগা। প্রত্যেক বছরেই আমারতা first division letter result এহান আহে। এমারিও আমারতা 100% রেজাল্ট পেইলাং। ওতার মাঝে আমি মাতে নারিয়ার যে যেহেতু আমারতা এনরোলমেন্টটা নিয়ামপারা কম, এনরোলমেন্টটা নিয়ামপারা কম, আমারতা মাত্র রেগুলারে চারিগো শৌ পরীক্ষা দেছিলা এবং প্রাইভেটে কিতাই সাতগো দেছিলা। ওতার মাঝে রেগুলারে যেতা চারিগো পরীক্ষা দিলা, এ চারিওগিয়েই পাস করেছি। ওতার মাঝে আগো ফার্স্ট ডিভিশন দুহান লেটার পেইল, আর এক তিনগো সেকেন্ড ডিভিশন এবং অনেকগরতা দুই তিনরকা, পাঁচরকা, 10রকাও ফার্স্ট ডিভিশন না পেইতে পারে, ওহান ডাঙর কথাহান নাগই। তবে আমি রামগোপাল একাডেমির তরফেত্ত নিয়ামপারা গৌরব করিয়ার যে আমি 100% রেজাল্ট এহান এমারি 2024 ইংরেজিতে দেনা পারলাং। এবং বিশেষ করে আমার মুনমুন সিংহ, মুনমুন মুখার্জি, মুনমুন মুখার্জি চেংকুড়ি, তা অনেক সমস্যার সম্মুখীন অইয়া কোনো কোনো স্কুল হবা নেই নিকালে, এসাদে পরিবেশ এহান আমার টিচার গার্জিয়ানে প্রায় ফেস করতারা। আমি প্রত্যেক বছর রেজাল্ট করিয়ার উহানর গজে কোনো চর্চা না। অতি দুঃখর বিষয়হান, এতার মাঝে যেতাই সমাজহান বানা পেয়া সমাজর স্কুল আগো বুলিয়া আমি প্রতিষ্ঠা করেছিগো বানা পেয়া যেতাই আমার পিঠিত বুক ফুলেয়া উবাছিলা, উতার মাঝে চেংকুড়ি গাঙর ছাত্র সংখ্যা যেতা আছি, উতার খুব কম সংখ্যক ছাত্রই আমি পেয়া, ধরমেত্ত আমি কম সংখ্যা পেয়া, শঙ্করবস্তি, বিভিন্ন এরিয়াত্ত। এতার মাঝে যেতাই আমারে বানা পেয়া করেছিলা, উতার মাঝে হাবিত্ত আমি হারৌ অয়ারতা আজি মুনমুন মুখার্জি, চেংকুড়ি গাঙর বাবুন শৌগ, যেগ একেবারে নিজর স্কুলগ বুলিয়া, নিজর সমাজে করেছে স্কুলগ বুলিয়া, স্কুল এগত শৌগরে পাকরুয়াছিল। যেহানর ফলে আজি মেট্রিকর পরীক্ষার আজিকার রেজাল্টে মুনমুন মুখার্জি জিলক সুচিত্রা, কি না? সুচিতা মুখার্জি, তে হিন্দি বারো ইংরেজি দুহান সাবজেক্টে লেটার পেইল। কম্পিউটারে নিশ্চয়ই খানি ফারাক আহান থাইব। আমারতা প্রত্যেক বছর কম্পিউটার এহানও আহেরগো। এবং আরাকউ যেতা শঙ্করবস্তির অর্পিতা সিংহ, তেও second division, higher second division, আরাক আগো কোন স্কুলে নম্রতা সিংহ, নম্রতা তে উরে আমার চেংকুড়ির শৌ। চেংকুড়ি নম্রতা সিংহ বারো আরাক আগো। আমার পাথারকান্দি নুরখা, রাঙ্গামাটি রূপক সিংহ নুরখাত্ত আইয়া পে বনকলঘরে থাইয়া পাকরে। আমি যেতা অক যেগি শৌগি আমি গাইড করলাম, এ শৌগিয়ে 100% হাব্বি ফার্স্ট ডিভিশন না পেলেও, আগো ফার্স্ট ডিভিশন, তিনগো সেকেন্ড ডিভিশন। এবং বেকে যেতা আসিলা, উতাও প্রায় হাব্বি পাস করেছি। এহান আমার নিয়ামপারা হবা খবরহান। আমি বহু প্রচেষ্টা করিয়া আমার টিচার এতাই যে স্যাক্রিফাইস করিয়া যে স্কুল এগো প্রতিষ্ঠা করানিকা বুলিয়া যেতা সংগ্রাম করতারা। আমি এমারি নিয়ামপারা হারৌ অসি, আমার জাগাহান যেহেতু ব্যাকওয়ার্ড জাগাহান হানতে, এ জাগাহানাত আমি এত বছর আমি হিনপাসিলাং দীক্ষাহান ইলতাই সায়েন্স টিচার আগো পানা। এমারি আমি আমার স্কুলগত হাব্বিতা পরিপূর্ণ অইল। এবাকা আমার স্কুলগত এবাকা আমার স্টাফহানর মাঝে, আমি সায়েন্স টিচারর মাঝে MSc pass, matric onwards first class MSc, আমার শিবগোপাল সিংহ গিরক তা স্যাক্রিফাইস করিয়া আমার স্কুলগত 1/8/2023 ইংরেজিতে আমার জয়েন করলগা এবং সায়েন্স টিচার হিসাবে আমার চেংকুড়ি গাঙর শিক্ষাবিদ, আমার চেংকুড়ি গাঙর শ্যামল রাজকুমার, ইয়ামুঙর পুতক সৌরভ রাজকুমার, তাও আমার এই স্কুল এগর প্রতি তার ভালোবাসার কারণে স্যাক্রিফাইস করিয়া ম্যাথমেটিক্সে BSc, B.El.Ed, তাও আহিল। এবং আর আমার নরসিংপুরর বিভূতি সিংহ গিথানক MA in philosophy. এর আমার স্টাফহান পয়লা আমার বিজয়া সিনহা BA, D.El.Ed, Hindi ডিপ্লোমা, আজি তেইর ডিপ্লোমা হিন্দির আমারতা দুগো আছি, আগো সুস্মিতা সিনহা, আরাক আগো, তানু হাব্বি D.El.Ed, ডিপ্লোমাধারী হিন্দিত লেটার পেইলা, এর আমারতা এমারিকার বছরকার পয়লাকার লেটারহান হিন্দিত আহিলহান। সুস্মিতা সিনহা D.El.Ed, vice principal, Bappa সিনহা ফাউন্ডার টিচার, আমার আগেকার দৌ অইয়া গেছিলগা, আজি বাপ্পা আমার লগে নেই। তারেও আমি নিংসিং অইয়ার। সৌরভ সিনহা তা নিয়ামপারা স্যাক্রিফাইস করিয়া এবং তার অতীব স্যাক্রিফাইসর কারণে আজি আমার স্কুল এগর হবা রেজাল্ট এতা অরহান। বিভূতি সিনহা, বনশ্রী সিনহা, BA D.El.Ed, MSc Shibgopal সিনহা, BSc D.El.Ed Sourav রাজকুমার, অমরজিৎ সিনহা, এ শৌ এগো BSc টিচারগো, অপর্ণা সিনহা, তেও BA honours in সংস্কৃত এবং শুক্লা সিনহা, English medium background, honours in English. এর আমার স্টাফহান গিরি গিথানি। এই স্টাফ এহান হাব্বি D.El.Ed trained, English honours, Hindi diploma, BSc, MSc, D.El.Ed, আমারতা পরিপূর্ণ স্টাফহান। আমি আশা করিয়ার আমার স্কুলগত আমি ইংরেজি, কম্পিউটার সায়েন্স, হিন্দি, এতা হাব্বির মাঝে আমার লেটার মার্ক আহিল। আগামীতে আমার শিবগোপাল সিনহা MSc, Sourav রাজকুমার BSc, Amarjit সিনহা MSc, তিনগো সায়েন্সর টিচার পেইলাং হানতে আমারতা এবাকা পরিপূর্ণ স্টাফহান। আগামী দিনে আমি আমার মানুর ভিতরে যত হবা রেজাল্ট করিয়া হবা টিচিং করলেও আমি নিজরতারে আমি পছন্দ না করিয়ার উহান হাইহান। আমারতা সংগ্রাম করিয়া আমারতা দেওহানি লাগে। আমি প্রত্যেক বছর result letter first division পেউয়ার, তথাপিও আমার স্কুলগর গজে আমার এনভায়রনমেন্ট এহানও আমি বহু ডেভেলপ করানিকা চেষ্টা করিয়ার, এনভায়রনমেন্ট এহানও মি হাব্বিরে দেহা দেউরি। আমি মহা চেষ্টা করিয়া এনভায়রনমেন্ট এহান আমি হংকরেছি এহান। এরে আমার অফিস রুমগ, এরে অফিস রুমগত আমার লাইব্রেরি ফেসিলিটি আমি হাব্বি থদেছি। এগো আমার অফিস রুমগ, এ অফিস রুম এগো হাব্বিহানে চেইক, এগো আমার প্রিন্সিপাল এবং আমার স্টাফ প্রোফাইল, আমার এরে স্টাফ প্যাটার্নহান হাব্বি থদেছি। এনভায়রনমেন্টহান আমি যেহান পারিয়ার উহান হংকরে দিয়ার। এবং এরে আমার নার্সারি, কেজি 1র শৌ এতা হবা ইয়া থাকা বুলিয়া এপে ইনভার্টার সিস্টেম আমি কারেন্টর ফ্যাসিলিটি করে দেছি। এবং এপে শৌয়ে ডেস্ক বেঞ্চে বইলে হিমপিতাই বুলিয়া আমি রুম হাবি টাইলস করে দিয়া, attach latrine bathroom করে দিয়া আমি হাবিতা ফ্যাসিলিটি করে দেছি। আমার শৌ যেতা নার্সারিত পাকরতারা তানুরতা আলাদা করে attach latrine bathroom আমি করে দেছি এবং হাব্বি ফ্যাসিলিটি আমি দিয়া দেছি। এবং হাবিত্ত ডাঙর সিকিউরিটি আহান, আমার অফিস স্কুলগত হমানির পরে কোনো ছাত্র বাহিরেদে নুকুলানির কোনো ব্যবস্থা নেই। আমার মাদারগ সবসময় গেটগর মাঝে থাইতই। এবং আমার এপে রুম যেতা ফ্যাসিলিটি যেতা আছে, প্রত্যেক রুম আমি গরমহান না পাকা বুলিয়া ছাদ হংকরে দিয়া দেছি, প্রত্যেক রুমে রুমে ইলেকট্রিসিটি ফ্যাসিলিটি থদেছি, প্রত্যেক রুমরে আমি অ্যারেঞ্জমেন্ট করিয়া হাজা দেছি, এমারি আরাকউ হবা করে আমি এহানর ব্যবস্থা করে দেছি। এতা গিরিগিথানি, আমার প্রত্যেক রুম আমি আলাদা আলাদা fan, electricity facility হাবিতা থদেছি। এবং কোনো কোনো সময় হাব্বি শৌয়ে আয়া কোনো ডিসকাশন সেমিনার করানিকা বুলিয়া আমি সেমিনার হল থদেছি। এবং আমার যেতা টিচার আছি, নার্সারি বাথরুম লগে আরাকউ আমি attach latrine bathroom এগদে হংকরে দেনার ব্যবস্থা করে দেছি। আধুনিক শিক্ষা ব্যবস্থায় এনভায়রনমেন্ট এহান নিয়ামপারা প্রয়োজনহান। ঔহানলো এনভায়রনমেন্ট এহানাতও আমি যতদূর সম্ভব আমি চেষ্টা করিয়া যিয়ারগা। আমারতা এনভায়রনমেন্ট ডেভেলপমেন্ট লগে রেজাল্ট এতা হাব্বি আমি চেষ্টা করিয়ার, ভবিষ্যতে আরতাও রেজাল্ট হবা করে করতাই। রেজাল্ট এহান আমি আমার ধারাবাহিক হাবি স্কুলর লগে কম্পিটিশন করিয়া, প্রাইভেট স্কুল যেহেতু রেজাল্ট ভিত্তিক স্কুল ঔহানতে আমার রেজাল্ট এতা করিয়া যারগা। এমারি 100% result, third division আমারতা জিরো, চারিগর ভিতরে আগো ফার্স্ট ডিভিশন দুহান লেটার এবং সেকেন্ড ডিভিশন তিনহান আহিল। আগামীতে সায়েন্স, ম্যাথ এতা আরাকউ আমারতা আইতই। অতএব আমি হাব্বিরে আহ্বান জানিয়ারতা, এহান আমার ঠারলো আমি লাইভ এহান দিয়ারতা কারণে, যেহেতু আমার এনভায়রনমেন্ট এহান, আমার মানু টিচার, আমার মানু ছাত্র, আমার শৌ এতারে আমি মানু করিক বুলিয়া আমি এ প্রচেষ্টা করেছিহান। অদূর ভবিষ্যতে আমি higher secondary degree college পেয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর এরিয়াগত প্রাইভেট এহান আমি করানি মনিয়ার। এহানর মারফতে হাব্বি যদি সহযোগিতা না করতারা, আজি শৌরকা বুলিয়া আমার কম্পিউটার ফ্যাসিলিটি আমার স্কুলগর মাঝে আমি হাব্বি থদেছি। যেতা যেতা লাগের ঔতা আমি চেষ্টা করিয়ার এবং এনভায়রনমেন্টহান আরাকউ হংকরানির চেষ্টা করিয়ার। গজে আমারতা আরাকউ কনস্ট্রাকশন চলের তিনতলাগো পেয়া। এতা হাবি আমি করতাঙাই। আজিকার দিন এহান আমি নিয়ামপারা হারৌ অউরি এবং মি ধন্যবাদ জানাউরি মোর খুলি বনক, একাধারে মোর বনকগ এবং মোর ছাত্রীগ, তেই পাথারকান্দির বুরুঙ্গা গাঙের, আমার এপে চেংকুড়ি গাঙে লুহং অসে। এবং যেহেতু মোর বনক শৌগ হানতে স্কুল এগো স্যাক্রিফাইস করিয়া তেই প্রিন্সিপালগ অইয়া স্কুল এগো পরিচালনা করিয়া যিরিগা। হানতে আমার বিজয়া গিথানকে এমারিকার রেজাল্ট এহান এবং ভবিষ্যৎ স্কুলগর সম্বন্ধে আহান দুহান মাতানিক আমি মাত। হ্যাঁ। হাব্বি গিরি গিথানিরাং হাব্বিরাং হমা কাতকরুরি। কিন্তু আজি আমার স্কুলর রেজাল্ট এহানর সম্পর্কে হাব্বিরাং আমার স্কুলর যে এমডি ডক্টর মানস সিনহা, তাই যে প্রচার করলো, হাব্বিরাং মানে হেইচা কাতকরিয়ার যে আমার সমাজ এহানরকা বুলিয়া আমার সাদে আমি শৌর এডুকেশন শিক্ষা হবা করে পাকা। লেইরাপা শৌ যাহে আসি, মানে অর্থনৈতিক ব্যাপারে যেতা প্রবলেম আসি, ঔতারে আমি হেল্প করে, আমি কোনো কারো ডিমান্ড নেই, ডিমান্ড করানি না করানির কারণে আমি শৌতারে হবা রেজাল্ট দেনার আমি বহুত মানে চেষ্টা করিয়ার, গতিকে আজি আমি সাকসেস অইলাং। আজি তো যেদিনেত্ত স্কুল এস্টাবলিশ অসে, প্রত্যেক ইয়ারলি আমারতা ফার্স্ট ডিভিশনে two subject letter ইয়াতো one subject letter আনানে পাস করতারা। গতিকে আমি নিয়ামপা হারৌ অইয়ার, হাব্বিরাং আমি হেইচা করিয়ার, হাব্বিও আমারকা বুলিয়া যে চেষ্টা আহান করে দিবা যে আমার জাতর স্কুলর নাং করানি কিসাদে গজেকা করানি, তে আমার প্রত্যেক গার্জিয়ানর অনুরোধ থাকে যে শৌতারে দেনার মানে চেষ্টা আহান থনা, ঔহানে মি নিয়াম হাব্বিরাং অনুরোধ করুরি। হায় হায়, রূপা মাংকরে মাংকরে এডমিশন ফিস 20,000, 25,000, 40,000 মাংকরে মাংকরে এডমিশন করিয়া রেজাল্টহান পানার সময় তুমি আমার দেখি। আমার এপেইর মাঝে নিয়াম অইলে নার্সারিতে আমারতা অ্যাডমিশন ফিস কতি লউরি? আমি নার্সারিত অনলি লইয়ারতা অল টোটাল ফিগারগো মিলিয়া 6000, লগে প্লাস বুক ফিস, ইউনিফর্ম, হাবি মিলিয়া লইয়ারতা। বারো আরেক জিনিস যে আমি হাবিরাং রিকোয়েস্ট করুরিহান, সেবা যে চলেরহান, সেবা অতে হাবিও হারপারাইব। সেবা যত আসে অত অলরাউন্ডার, মানে হাবিও এক্সপিরিয়েন্স হান অইয়া যিতারাগাহান, কিন্তু সিবিএসইত খানি খুব কম। কিয়া কম বুললে, আমি নার্সারিত্ত up to lower level যেভাবে আমি ইন্ট্রোডাকশন ওদের হবাক করুইয়া, উহা সিবিএসই প্যাটার্নে খানি খুব কম। গতিকে আমি মানে শৌতারে এত যে মেহনত করিয়া করুইয়া, আজি মনে রেজাল্ট আমার সবে পদে পদে মানে দিতারা আর কি। উহানলো আমি কম পয়সায়ও হবা এডুকেশন পৌক বুলে হাবিরাং আমি চেষ্টা করুইয়া। গিরিগিথানি, আমার কাদাবারার অনেক স্কুল আছে, আমি খবর পেয়া, কারো আমি সমালোচনা করিয়ার নাগই, নার্সারির ফিস 20,000, 16,000, 15,000। এতাতে আমার মানু সমাজ এহানাতে অমাটি রূপা পাকরিয়া নার্সারিত্ত মেট্রিক পেয়া শৌ আগ পাকরতে কত লক্ষ টাকা মাঙর। কারণ আমার মানু এবাকাও হার নাপেইতারা যে শৌ এগ নার্সারিত যদি অমাটি রূপা খরচ করিয়া আর মেট্রিকর লেভেলে খরচ করিয়া উতারেতে এমবিবিএস ডাক্তারগ হংকরতে এবাকা রূপাতে না জমিলে হানতে মেট্রিক পাস করানির পরে, higher secondary pass করানির পরে মানু আগর কেরিয়ারহান আরম্ভ অরগ। ঔ সময় লাগেরতা রূপা, আমার শৌশি পুতু আমি লেরিক তামকরিয়ার। মেট্রিক পেয়া মোর স্কুল এগত মোর শৌগিরে মি লেরিক তামকরেছি, এবাকা বিসিএ পাকরতারা alert group of institute পুনেত। কত ফিস দিয়ার, কত রূপা খরচ করিয়ার, উসাদে কুনা ডাক্তার আগ হংকরানি মনিলে, ইঞ্জিনিয়ার আগ হংকরানি মনিলে, নার্সারিতেই হাব্বি যদি রূপা মাংকরে দিয়ার, কেজি ওয়ানেই মাংকরে দিয়ার, শৌ আগ চেংকুরিত্ত, ধরমেত্ত, গাড়ি ভাড়া মাংকরিয়া, টাউনেত্ত আপ ডাউন করতারা খরচ আহান, 16-17 হাজার, 20 হাজার দিয়া এবিসিডি হিকানির কোনো প্রয়োজন আছে বুলি আমি না নিংকরিয়ার। এহান সম্পূর্ণ মানুর ভিতরে যে আমার ধন এতা কামিতে যেসাদে হিনর, উসাদে আমারতা খরচ করতেও 100 খুরুম চিন্তা করানি থাকন। কারণ ধন কামানিহান ডাঙরহান নাগই, ধন এতারে সঠিকভাবে খরচ করানিহান ডাঙরহান। উহানলো আমি চেয়ারহান, যেতা যেতারাং খানিমানি ধন আছে, চাকরি করতারা উতাই আমার স্কুল এগত শৌ নাদতারা, নাদানির টেন্ডেন্সি মানে নিয়াম, কিয়াকা বুলে আমি ফিস কম লইয়ার আরো। আমার এপেইর মাঝে ম্যাক্সিমাম যেতাই খানি ফাইন্যান্সিয়ালি ব্যাকওয়ার্ড অইতারা, উতা আইতারা, উতার লগে যদি ফাইন্যান্সিয়াল ফরওয়ার্ড উতাও যদি আইতারা, উতাইলেতে ফরওয়ার্ড উতাই ব্যাকওয়ার্ড উতাই মিললেতে কম পয়সায়ও রূপালো উতাই পাকরে পারলা এবং উতাই শৌ পাকরানির কারণে খানি পয়সালো হিনপেইতারা উতাইও আমার স্কুল এগত পাকরইয়া যিতারাগা। 6,000 টাকায় লেরিকর পয়সায় ড্রেস আনে, অ্যাডমিশন আনে, মানে উহান গিরিগিথানি সম্পূর্ণ মাগানাহান বুললেও ইয়া করের। কারণ শৌ আগর জুতাহান, মুজাহান, আঙেয়াহান, প্যান্টাহান লইতেগা নাই নাই বুললেও 2 থেকে 2,500 টাকা লাগে। লেরিকর সেটহান লইতেগা আরাক 1,500 টাকা যদি যারগা, উতাইলে স্কুলগই পারতা মাত্র 1,500 থেকে 2,000 টাকা। এসাদে স্যাক্রিফাইস করিয়া, মাস্টারর বেতন দিয়া, স্কুলগো ম্যানেজমেন্ট করিয়া আমি করিয়ার, স্কুলগো আমারতা 2003 ইংরেজিত্ত আমি এগো স্টার্ট দেছি, 5 ইংরেজিত্ত আমার ক্লাস এতা চলেছে, উবাকাত্ত আমারতা রেজাল্টও দেছি। আমার অনেক শৌয়ে আমারাংত পাকরিয়া MA BA pass করলা, বিসিএ পাস করলা, স্বয়ং মোর ঘরর শৌগিও এবাকা alert group of ইনস্টিটিউটত্ত বিসিএ এবং আরাক আমার অনেক মানু আছি, জিসি কলেজে যে, কাছাড় কলেজে যে কমার্সলো গিয়া, সায়েন্সে গিয়া, ইংলিশ অনার্সে গিয়া পজিশন লইয়া পাকরতারাগা। এবং কোনো কোনো সময় শিলচর কলেজর অনেক প্রফেসর আমার লগে যোগাযোগ করলে এবং আমারে মাততারা যে, রামগোপাল একাডেমির ছাত্রর ইংলিশ ব্যাকগ্রাউন্ডগো নিয়াম পারা হবা। আমার স্কুলর ইংলিশ ব্যাকগ্রাউন্ড এগো আগেত্তও হবাগো, এবাকাও হবাগো, এবাকা আমি হারৌ অসিতা আবার সায়েন্সর ব্যাকগ্রাউন্ড আমি মারি হংকরে পারলাং। 2024 এবং 25-এত্ত আমি সায়েন্স ম্যাথ যদি লেটার আনে দে পারিয়ার, কম্পিউটার সায়েন্স যদি লেটার আনে দিয়ার, ইংরেজি আনে দিয়ার, আমি মিনিমাম চারিহান থেকে পাঁচহান লেটারর প্রজেক্ট আমারাং আছে। অদূর ভবিষ্যতে এহান আমি করে দিতাঙাই। হুদা আমার প্রতি দৃষ্টিহান থদে না যে আমি রেজাল্টের মাধ্যমে, কর্মের মাধ্যমে আমি হাব্বিরাং ফৌনি মনিয়ারহান, আমি জিংতায়া থাইতাঙাইতা আমার কর্মলো, আমার রেজাল্টলো। অতএব আজিকার 2024 ইংরেজির রামগোপাল একাডেমির এই রেজাল্টে 100% পাস করলা, এহানর কা বুলিয়া সমগ্র পরগনার মানুরে আমি সচেতন করানিকা এই ভিডিওগো এরাইলাং। আমি জীবনে কোনোদিন লিফলেট ছাপিয়া কোনোগর ঘরে ঘরে ডোর টু ডোর আমি ওয়ার্ক না করেছি। আমারে যেতাই বানা পেয়া, আমার প্রতিষ্ঠান এহানরে যেতাই বানা পেয়া শৌ দেছি, নিজর শৌরে গাইড করিয়া আমারে রেজাল্ট দেসি, যেতার স্যাক্রিফাইসর কারণে আজি কাঞ্চনপুরর অনেক বাঙালি পরিবার, লেইরাপা পরিবারর মানু আয়া গতবার অটো চালার বেঙ্গলি পরিবারর আগই সাধারণ ফিস আহান লয়া শৌ দুগো ভর্তি করিয়া আগো first division with letter দুহান, আরাক আগো সেকেন্ড ডিভিশন পেয়া বেলিয়া গেলা। এসাদে আমি সার্ভিস এহান করিয়ার হানতে গিরিগিথানি হাব্বিরাং আমি নিজর মানু হিসাবে আবেদন করিয়ার হান, আমার স্কুলর ব্যাকগ্রাউন্ড এগো খানি হারপানির চেষ্টা করেক, আমার স্কুলর রেজাল্ট এহান হারপানির চেষ্টা করেক, নিজর শৌ জুপিতরে 20-25 হাজার, 30 হাজার মাং করিয়া অ্যাডমিশন দিয়া, নিজর ধন ক্ষতি করিয়া আমি দেইহার নাই, হপ্তমে রেজাল্টহান নুকুলের উপে আমার রেজাল্টহানর লগে যেতাই সদে হইয়া মানি কালেকশন করতারা তানুর রেজাল্টে, আমার রেজাল্টে কোনোদিনও বেশ কম নেই। আমি কম খরচে হবা রেজাল্ট দে পারিয়ার উহানেই আমার ব্যাকগ্রাউন্ডহান, তাই ইকোনমিক এবং এডুকেশনাল হাব্বি পরিস্থিতি যাচাই করিয়া আমেরিকার রামগোপাল একাডেমির অ্যাডমিশন চলেছে। অ্যাডমিশন চলেছে সময় এহানাত আমার চেংকুড়ি, ধরম, শঙ্করবস্তি এবং নোয়াগাঁ, কালিঞ্জর, বজন্তীপুর, হাব্বি আমার মানুর গার্জিয়ানরে এ মেসেজ এহান আমি ফৌকরে দিয়ার, হাব্বিয়া মিলিয়া এ আমার সমাজর লেইরাপা সমাজ এহানর আমার কোন একান ছেলেদে হাব্বিরে সমানভাবে কম খরচে English medium education দেনার এ যাত্রাহানাত হাবি সামিল অইক, আহিক, আমার লগে যোগাযোগ করিক। আমি যথোপযুক্তভাবে সাহায্য করিয়া সমগ্র পরগনাগর মানুর সেবা করানির মানসিকতালো আমি আগবাড়েছি। রাধে রাধে, হাবিয়ান হবা ইয়া থাইক, নিজর শৌ জিপুতরে সঠিকভাবে পরিচালনা করিক।